వేలన్నా కట్టమంటాను. నువ్వన్నా పవన్ అన్నా కట్టండి, మీరు ఏం చెప్తాం. పవన్ వెళ్తుంది కమిటీ అయింది కదా. సర్లే, ఇంక నేనన్నా చేస్తలే, నేనన్నా చేస్తా, ఇక నాకు తప్పదు కదా. మీరు ఇంకోటి చేయాలా? చేయటమే, ఇంక వాళ్ళ గురించి చేయటమే మనకి. అట్లా అయితే చేయండి మరి. నాకు ఎవరికి? నాకు మీరు ఇంకోటి చేస్తా అంటారుగా. నేను కట్టుకుంటా మరి, మీరు కట్టుకోలేకపోతే అంతేగాని డబ్బులు మరి ఇప్పుడు తర్వాత అయినా ఇచ్చుకోవాల్సి వస్తుంది. నువ్వు నీకు చేస్తే కాదుగా. పవన్ ఎవడైనా అంతే. పవన్ ఇప్పుడు కడుతున్నా నేను నాకు ఎల్ఐసి కానీ ఏం లేదు, నేను చేసుకుంటా అంటాడు. సర్లే చేసుకో. నేను ఎందుకు కడతా? మళ్ళీ కట్టమనట్లే నాకు, నేనే తర్వాత కానీ నేను ఇప్పుడు కట్టమని నేను కడతలే. మళ్ళీ ప్రెసిడెంట్కి డబ్బులు కడతా.